ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ދުވާފަރު ޕްރައިމަރީ ސްކޫލުގެ ޓެލެކުލާހަށް މަރުޙަބާ. މި ފެށުނު ދިރާސީ އާ އަހަރަށް ހުރިހާ ކުދިންނަށްވެސް ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. ކުދިން ދެން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކުދިން މިހާރު ތިޔަ ތިބީ ފިލާވަޅަށް ތައްޔާރުވެގެން ދޯ؟ ގްރޭޑް 6ގެ ދިވެހި މި ގެނެސްދެނީ ޝިހާނާ މިސް. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިންނަށް މި ގެނެސްދެނީ ދޭހަ އަދި އުފެއްދުންތެރި ލިޔުން. ފުރަތަމަ ތިޔަކުދިން ކޮށްދޭންވި ކަމަކީ މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީ ހޯދާލަދޭންވީ. ސުރުޚީ ހޯދާލަން ތިކުދިން ކުރަންޖެހޭނެ މަސައްކަތަކީ މިހާރު ތި ފެންނަ ކޮންމެ ފޮޓޯއެއްގަ ފެންނަ އެއްޗެއްގެ ފެށޭ އަކުރު ނަގަންވީ. ފެށޭ އަކުރު ބޭނުންކޮށްގެން ތަރުތީބުން މިއަދުގެ ސުރުޚީ ހޯދާލަން. ކުދިން ފިލާވަޅުގެ ސުރުޚީ އެނގިއްޖެ ދޯ؟ މާޝާﷲ، ހާދަ މޮޅޭ. މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީއަކީ އަމިއްލަ ނަފްސު. އަމިއްލަ ނަފްސޭ ބުނީމަ ތިކުދިންނަށް އެނގޭނެ ކޮބާ އަމިއްލަ ނަފްސަކީ؟ ކޮންމެ ކުއްޖަކުވެސް އެކުއްޖަކު އަމިއްލައަށް މި ސުވާލުގެ ޖަވާބު ހޯދާލަން ވާނެ. އިނގޭ؟ ދެން ހިނގާދޯ އަސްލު ޖަވާބަކީ ކޮބާތޯ ބަލާލަން. ޖަވާބަށް ދިޔުމުގެ ކުރިން މިއަދު އަހަރެމެން ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ ހިނގާ ބަލާލަން. މިއަދު އަހަރެމެން ދަސްކުރާނީ ވާހަކާގަ އުޅޭ ކުއްޖާގެ ކިބައިން ފާހަގަކުރެވޭ ސިފަތައް ފާހަގަކޮށްލިޔަން. އަދި ދީފާވާ މައުޟޫޢަށް އަމިއްލައަށް އުފެއްދުންތެރި ލިޔުމެއް ލިޔަން. ތިކުދިންނަށް އެނގޭތަ؟ މިއަދު ތިކުދިންނަށް ފިލާވަޅު ކާމިޔާބު ވާނީ ވާހަކާގަ އުޅޭ ކުއްޖާގެ ކިބައިން ފާހަގަކުރެވޭ ނަފްސާ ގުޅޭ ސިފަތައް ފާހަގަކޮށްލިޔުމުން. އަދި ދީފާވާ މައުޟޫޢަށް އަމިއްލައަށް އުފެއްދުންތެރި ލިޔުމެއް އުފައްދާ ލިޔުމުން. މިހާރު މިއޮތީ އެއްކަލަ ސުވާލުގެ ޖަވާބު. އަމިއްލަ ނަފްސަކީ ކޮބާ؟ އިހުގެ ދަންނަ ބޭކަލުންގެ ބަސްފުޅުގައިވޭ، ނަފްސަކީ އަޅާޔާ ކީރިތިވަންތަ ﷲ އާ ދެމެދުވާ ފަރުދާއެކޭ. އެ ފަރުދާ ހުރަސްކޮށްގެން މެނުވީ އޭނާޔަށް އޭނާގެ ވެރި ރައްބުގެ ޙަޟްރަތަކަށް ނުދެވޭނެ. ކުދިންނޭ، އެހެންވީމަ ނަފްސަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އަހަރެމެން އަހަރެމެންގެ ނަފްސާމެދު ރައްކާތެރިވާން ވާނެ. ކުދިންނޭ، ތިޔަކުދިންނަށް އެނގޭތަ؟ އަމިއްލަ ނަފްސާ ގުޅިފައިވާ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ. މިހާރު މިސް މި ދައްކާލަނީ ތިޔަކުދިންނަށް މީގެ ތެރެއިން ނަފްސާ ގުޅޭ ބައެއް ކަންކަން. އަމިއްލަ ނަފްސާ ގުޅިފައިވާ ކަންކަން. އޭގެ ތެރެއިން އެއްކަމަކީ ކެތްތެރިވުން. ކޮންމެ ކުއްޖަކުވެސް އެކުއްޖެއްގެ އަމިއްލަ ނަފްސަށް ކެތްތެރިވާން ވާނެ. އެހެން މީހުން ތިމާޔަށް ދޭ އަނިޔާތަކަށް ކެތްތެރިވުމެއް ނޫން މީގަ މި ބުނަނީކީ. އެކުއްޖެއްގެ އަމިއްލަ ނަފްސު ރައްކާތެރިވުމަށް ކެތްތެރިވުން. ދެވަނަ ކަމަކަށް މިއޮތީ ނަފްސު ދެކެ ލޯބިވުން. މީ ވަރަށް މުހިއްމު ކަމެއް. އަހަރެމެން އަހަރެމެން އަމިއްލަ ނަފްސު ދެކެ ލޯބިވާން ވާނެ. ތިންވަނަ ކަމަކަށް މިއޮތީ އިޙްތިރާމް ކުރުން. ކޮންމެ ކުއްޖަކުވެސް އެކުއްޖެއްގެ އަމިއްލަ ނަފްސަށް އިޙްތިރާމް ކުރަން ވާނެ. އޭރުން އަހަރެމެން އެހެން މީހުންގެ ނަފްސުތަކަށް އިޙްތިރާމް ކުރެވޭނެ. ކުދިންނޭ، ނަފްސާ ގުޅިފައިވާ ހަތަރުވަނަ ކަމަކަށް މިއޮތީ ޔަގީން ކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެ ކުއްޖަކުވެސް އެކުއްޖެއްގެ އަމިއްލަ ނަފްސަށް ޔަގީންކަން ދޭން ވާނެ. ދެން މިއޮތީ ނަފްސަށް އިތުބާރު ކުރުން. މީވެސް ވަރަށް މުހިއްމު ކަމެއް. އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރީމަ އެހެން މީހުން، އެހެން ނަފްސުތަކަށް އަހަރެމެންނަށް އިތުބާރު ކުރެވޭނެ. ދެން މިއޮތީ އިސްނެގުން. އިސްނެގުމާ ކެރުންތެރިކަމަކީ ވެސް ނަފްސާ ގުޅިފާވާ ވަރަށް މުހިއްމު ސިފައެއް. ކުދިންނޭ، މިހާރު ނަފްސާ ގުޅޭ މައުލޫމާތުކޮޅެއް ލިބިއްޖެ ދޯ؟ ދެން ހިނގާ ދޯ ވާހަކައެއް އަޑުއަހާލަން. މި ވާހަކާގަ އުޅޭ ކުއްޖާގެ ކިބައިން ވެސް އަހަރެމެންނަށް ނަފްސާ ގުޅޭ ވަރަށް ގިނަ ކަންކަން ފާހަގަކުރެވޭނެ. މިއީ ވަރަށް ރީތި ވާހަކައެއް، ވަރަށް އިބްރަތްތެރި ވާހަކައެއް. އެނގޭތަ؟ މި ވާހަކާގަ އުޅޭ ކުއްޖާއަކީ މިއީ ޒައިނަބް. ޒައިނަބަކީ ވަރަށް ފަލަކޮށް ހުންނަ ކުއްޖެއް. އެކަމަކު ޒައިނަބަކީ ވަރަށް މަޖާ، ވަރަށް ގުޅޭ، ވަރަށް ހިތްހެޔޮ ކުއްޖެއް. ޒައިނަބަކީ ވާހަކަޔަށް ވަރަށް ޝައުގުވެރިވާ ކުއްޖެއް. އަމިއްލަ ވާހަކަ ފޮތެއް ކީ ކަމުގަވިޔަސް، މަންމަ އޭނާޔަށް ފޮތުން ބަލާގެން ކިޔާދިން ކަމުގަވިޔަސް، ޓީވީން ފިލްމެއް ބެލި ކަމުގަވިޔަސް، ނުވަތަ މާމަގެ ހަޔާތުން ސޮފުހާއެއް ކިޔާދިން ކަމުގަވިޔަސް، ޒައިނަބަކީ ވާހަކަޔަށް ވަރަށް ޝައުގުވެރިވާ ކުއްޖެއް. އޭނާގެ ބޮލުތެރޭ ވާހަކައެއް އަބަދުމެ އެނބުރެމުންދޭ. ޒައިނަބަށް ގިނަ ފަހަރު އުޅެވެނީވެސް ވާހަކާގެ ދުނިޔޭގަ. އެހެން ޒައިނަބު ވަރަށް ގިނަ ވާހަކަ އެނގޭނެ ދޯ ޒައިނަބަށް؟ ކޮންމެ ވާހަކައެއް ކިޔާ ނިމުމުން ނުވަތަ ބައެއް ފަހަރު އޭނާ ވާހަކަ ކިޔާ ދެމުންދާއިރު، އެ ވާހަކާގެ އެންމެ މުހިއްމު ޝަހުސިއްޔަތެއްގެ ބައި ޒައިނަބު އެކްޓު ކުރަމުންދާނެ. އެންމެ މުހިއްމު ޝަހުސިއްޔަތަކީ އެ ވާހަކާގެ މައިގަނޑު ރޯލް ކުޅޭ މީހާ. މިގޮތުން އެލްސާޔާ އެއްގޮތަށް ކިޔާ ގަނޑުފެނުގެ ޗާލު ގަނޑުވަރު އޭނާ ބިނާ ކުރޭ. ޒައިނަބުގެ ހެދުންދަށަށް ފުއްޕާހަމެއް ލައްވާ، މާކުނބެގެ ފުރިފާހުރި ބަނޑު އަފްނޯސް ކައްޓަކުން ފަޅާލާ. ސްޕައިޑަމޭންގެ ވާތައް މުޅި ގޭތެރެއަށް ދޫކުރަމުން އޭނާ އެއްތަނުން އަނެއްތަނަށް ފުންމަމުންދޭ. ރާޅާއެކު ރަންފޮއްޓެއް ލައްގާތޯ ފިނދަނަޔާ އެއްފަދައިން ވިސްނުންތެރިކަމާއެކު ބަލަން އިނދޭ. ޕޯޗުގީޒުންނާ ހަނގުރާމަކޮށް އެމީހުންގެ އަޅުވެތިކަމުން ޒައިނަބު ރާއްޖެ ސަލާމަތްކޮށްދޭ. އައިމިނާބީއަށް ވެގެން ފޫޅުދިގު ހަންޑި އަންނަން ވާއިރަށް ލޮނުމިރުސް ގަނޑެއް ފުނޑާ. އަދި ދަތްގޯންޏެއް ހިފައިގެން ގޮސް މާމަޔާ މަންމަ ޓީވީ ދޮށުގަ ތިބޭއިރު އެމީހުންގެ އަނގަ ބަލާ ދަތްތައް ސާފުތޯ ޗެކުކުރޭ. އެއްދުވަހަކު ސުކޫލުގަ ތަމްސީލް މުބާރާތެއް ބާއްވަން އުޅޭ ވާހަކަ މުދައްރިސް ވިދާޅުވި. ޒައިނަބުގެ ކުލާހުން ހެރީ ޕޮޓާގެ ވާހަކަ ކުޅެން ނިންމާފައިވާކަން މުދައްރިސް ހާމަކުރެއްވި. އެ ތަމްސީލުގައި ޒައިނަބު ކުޅޭނީ ކޮން ބައެއްކަމާމެދު އޭނާގެ ހިތުގައި އެއްވެސް ޝައްކެއް ނެތް. ކުދިންނޭ، ތިޔަކުދިންނަށް ހީވާ ގޮތުގަ ޒައިނަބު ބޭނުންވާނީ އެ ވާހަކައިން ކޮން ބައެއްތަ ކުޅެން؟ ހިނގާދޯ ދެން އޮތް ބާ އަޑުއަހާލަން. މުދައްރިސަށް ދަންނަވަން އޭނާ އަތްމައްޗަށް ނެގި. ނަމަވެސް އުމަރު މިކަމާ އިދިކޮޅު ހެދި. ހެރީ ޕޮޓާއަކީ ފިރިހެން ކުއްޖެއް. ޒައިނަބަކަށް އެބައެއް ނުކުޅެވޭނެ. ޒައިނަބުގެ އަތް ތިރިއެއް ނުކުރޭ. ޒައިނަބު ކިހިނެއް ހެރީ ޕޮޓާއެއް ވެވޭނީ؟ ސާނިހާ ބުންޏޭ. ހެރީއަކީ ފަލަ ކުއްޖެއް ނޫން. ހެރީގެ ބައި ކުޅެން ވަރަށް ގިނަ ކުދިން ބޭނުންވިއޭ. ބޭނުންވާ ހުރިހާ ކުދިންގެ ތެރެއިން އެންމެ ރަނގަޅަށް ހެރީގެ ބާ އެކްޓު ކުރެވޭ ދަރިވަރެއް އަންނަ ހަފްތާގަ ހޮވާނީ. ތައްޔާރުވެގެން އާދޭ، މުދައްރިސް ވިދާޅުވިއޭ. ޒައިނަބު ގެޔަށް ދިޔައީ ވަރަށް ދެރަވެގެން. ތިކުދިން އެނގޭތަ ޒައިނަބު ދެރަވީ ކީއްވެގެންކަން؟ އާ، އެނގިއްޖެ ދޯ؟ ދަރިފުޅާ، ކިހިނެއްވީ؟ މަންމަ އަހާލިއޭ. އުމަރު ބުނީ އަހަންނަކީ އަންހެން ކުއްޖެއްވީމަ އަހަންނަކަށް ހެރީ ޕޮޓާގެ ބައެއް ނުކުޅެވޭނެޔޭ. އުމަރަށް ތިޔަ ނޭނގެނީ، މަންމަ ބުންޏޭ. އަންހެން ކުއްޖެއް ކަމަކު ހެރީ ޕޮޓާއަށް ވެވިދާނެއެއްނު. ޒައިނަބު ކުޑަކޮށް ހިތްހަމަ ޖެހުނޭ. ދެން އޭނާ ހަނދާންވިއޭ. ސާނިހާ ބުނީ އަހަންނަކަށް ހެރީ ޕޮޓާގެ ބައެއް ނުކުޅެވޭނެޔޯ. އެއީ އަހަރެން ފަލަވީމަ. މަންމަގެ މޫނުމަތި އެއްކޮށް ބަދަލުވިއޭ. ނަމަވެސް މަންމައަށް އެއްޗެއް ނުބުނެވެނީސް މާމަ ބުންޏޭ. ސާނިހާއަށްވެސް ތިޔަ އުޅެނީ ނޭނގިގެން. ޒައިނަބު ބޭނުންވެއްޖެ ކޮންމެ ކަމެއްވެސް ހިތްވަރާއެކު މަސައްކަތްކޮށްފިނަމަ، ﷲ އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ކުރެވޭނެ. އެދުވަހު ޒައިނަބު ގޮވާގެން މަންމަ ދިޔައީ ކުތުބުހާނާޔަށް. ތިކުދިން އެނގޭތަ ކުތުބުހާނާޔަކީ އެއީ ކޮންތަނެއްކަން؟ އެއީ ލައިބްރަރީ. ދުނިޔެ ބަދަލުކޮށްދިން 100 މީހުން ކިޔާ ބޮޑު ފޮތެއް މަންމަ ޒައިނަބަށް ދެއްކި. ދެމީހުން އެކުގަ ގޮސް އެ ފޮތް ބެލި. އެ ފޮތުގަ ތަފާތު އެތައް ބައެއްގެ ވާހަކަ އޮތް. ބާރުގަދަ ސިޔާސީ ލީޑަރުންނާ ވިސްނުންތެރި ސައިންޓިސްޓުން. އިންސާނީ ހައްގުތައް ހޯދާދިނުމަށް މަސައްކަތްކުރި ހީވާގި ތަރިން. ފަރުބަދަތަކަށް އަރާ ކަނޑުތައް ހުރަސްކުރި ހިތްވަރުގަދަ ކުޅުންތެރިން. ބިރުކުޑަ ހަނގުރާމަވެރިންނާ ކެތްތެރި އީޖާދު ކުރާ މީހުން. ގެޔަށް ދިޔުމަށްފަހު ޒައިނަބް އުޅުނީ ތަމްސީލަށް ތައްޔާރުވުމުގެ ގޮތުން ކަޅު ފޮތިގަނޑެއް ކޮނޑުގަ އައްސައިގެން، އެކިއެކި ޖާދޫ ހެދުމުގަ. އަހަރެން ބޭނުން ކޮންމެ ކަމެއްވެސް އަހަންނަށް ކުރެވިދާނެ، އޭނާގެ ހިތަށް އެރިއޭ. ހިތްމަތާއެކު މަސައްކަތްކޮށްފިނަމަ ކޮންމެ ކަމެއްވެސް ހާސިލް ކުރެވިދާނެ. އާދިއްތަ ދުވަހު ކުލާހުގަ އޮތީ ތަމްސީލަށް ކުދިން ހޮވުމޭ. ހެރީ ޕޮޓާގެ ރޯލު ދައްކަން ޒައިނަބަށް ފުރުސަތު ލިބުމުން ޒައިނަބު ތެދުވީ ވަރަށް ޔަގީންކަމާއެކުގައޭ. މުޅި ހަފްތާ ބަންދުގަ ޒައިނަބް އުޅުނީ ހެރީ ޕޮޓާގެ ގޮތުގަ ކަމަށް ވާތީ އޭނާ ދައްކަން ޖެހޭ ހުރިހާ ވާހަކައެއް އަދި ކުރަންޖެހޭ ހުރިހާ ހަރަކާތެއް ޒައިނަބު ވަރަށް ރަނގަޅަށް ފަރިތަކޮށްފައިވާތީ އެ ހަރަކާތްތައް ދައްކާލީ ނުހަނު ކުޅަދާނަކަމާއެކުގައޭ. ހުރިހާ ކުދިންނަށް ފުރުސަތު ދީ ނިމުމުން ތަމްސީލުގެ އެކި ބައިތަކަށް އެކި ދަރިވަރުން ހޮވުމަށް ދެން އޮތީ ވޯޓު ލުމޭ. ރޮންގެ ބައި ލިބުނީ އުމަރަށޭ. ވޯލްޑެމޯޓުގެ ރޯލް ލިބުނީ ދާވޫދަށް. ހެމޮއިނީގެ ބައި ކުޅެން ހޮވުނީ ސާނިހަށް. އެންމެ ފަހުން އޮތީ ހެރީގެ ބައި. މިކަމާ މުޅި ކުލާސް ވެސް އިއްތިފާގުވީ. ކުދިންނޭ، ތިކުދިންނަށް ހީވާ ގޮތަކަށް ހެރީގެ ބަޔަށްތަ ޒައިނަބު ހޮވޭނީ؟ އާ، ވަރަށް ފައްކާ އިނގޭ. ހެރީގެ ބަޔަށް އެންމެންނަށް ވެސް ކަމުދިޔައީ ޒައިނަބް. ޒައިނަބް ހާދަ މޮޅޭ، ސާނިހާ ބުންޏޭ. އެދުވަހު ގެޔަށް ދަމުން މާމަ ގާތު ޒައިނަބް ބުންޏޭ، މިހާރު ހީވަނީ ހަމަ ހެރީހެން، އުދުއްސައިގަނެވިދާނެހެން. ތިޔަކަން ވެސް ވެދާނެ، މާމަ ބުންޏޭ، މަސައްކަތްކޮށްލާ. ކުދިންނޭ، މީ ވަރަށް ރީތި ވާހަކައެއް ދޯ؟ ތިކުދިން ވެސް ވާނެ ޒައިނަބް ކަހަލަ ހިތްވަރުގަދަ ކުއްޖަކަށްވާން. ދެން މިއޮތީ މިއަދުގެ ފުރަތަމަ މަސައްކަތް. ހިނގާ ދޯ ބަލާލަން. މިއަދުގެ ފުރަތަމަ މަސައްކަތަކަށް މިއޮތީ އަޑުއެހި ވާހަކާގަ އުޅޭ ޒައިނަބުގެ ކިބައިން ފާހަގަކުރެވޭ އަމިއްލަ ނަފްސާ ގުޅޭ ސިފަތަކަކީ ކޮބާ ހެއްޔޭ؟ އަމިއްލަ ނަފްސާ ގުޅޭ ސިފަތައް ފާހަގަކޮށް، ތިކުދިން ދިވެހި ލިޔާފޮތުގަ ހަރުގަނޑެއް ކުރަހާފަ އެ ސިފަތައް ލިޔަން ޖެހޭނެ. ކޮންމެ ކުއްޖަކުވެސް މަދުވެގެން ފަސް ސިފައެއް ލިޔަން ވާނެ. ކުދިން އަމިއްލަ ނަފްސަށް ރައްކާތެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު މި ގެނެސްދެނީ އަމިއްލަ ނަފްސަށް ރައްކާތެރިވުމުގެ ގޮތުން ހުކުރު ހުތުބާއެއްގަ ގެނެސްދީފައިވާ މުހިއްމު މައުލޫމާތުކޮޅެއް. އިންސާނީ މުޖުތަމަޢުތަކާ މުޅި ގައުމު އިސްލާހުވެ، އަމާންކަމާ މިނިވަންކަން އޮތީ، މިނިވަންކަން ލިބި، ފަރުދުންގެ ގުޅުންތައް ބަދަހިވެ، ތިޔާގިކަމާ އުފާ ފާގަތިކަން ލިބުން އޮތީ، ތިމާމެންގެ އަމިއްލަ ނަފްސުތައް އިސްލާހު ކުރުމުން ކަމުގަ ވާ ހިނދު، މިގައުމުގެ ކޮންމެ ފަރުދަކުމެ އަމިއްލަ ހާލާމެދު އަދި އަމިއްލަ ނަފްސުގެ އުނިކަމާމެދު ފިކުރު ކޮށްލުން ކީއްތޯއޭ؟ އިސްލާހު ކުރަން ޖެހިފާ ހުރި ކިތަންމެ ކަމެއް، އަދި އެކަންކަމުގެ ސަބަބުން މުޅި މުޖުތަމަޢަށް ކުރަމުންދާ ނޭދެވޭ އަސަރު، އަދި އޭގެ ނަތީޖާއިން ހުދު ތިމާއަށް ލިބޭ އުނިކަމާ ދެރަކަން އަހަރެމެންނަށް ފެންނާނީ އޭރުން. ހުތުބާގަ ބުނެފާވޭ. ކުދިންނޭ، އަމިއްލަ ނަފްސަށް ރައްކާތެރިވުމުގެ ގޮތުން ކޮށްގެން ނުވާނެ ބައެއް ކަންކަން ވެސް ހުރޭ. އަހަރެމެން ޖެހޭނެ މިކަންކަން ނުކޮށް ވޭތޯ ބަލަން. އަހަރެމެންގެ އަމިއްލަ ނަފްސުތައް ރައްކާތެރިކުރުމަށް އަހަރެމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މިހާރު މިއޮތީ އަމިއްލަ ނަފްސަށް ރައްކާތެރިވުމުގެ ގޮތުން ކޮށްގެން ނުވާނެ ބައެއް ކަންތައްތައް. އެއްވެސް ކުއްޖަކު އެކުއްޖެއްގެ އަމިއްލަ ނަފްސަށް ގެއްލުމެއް ދީގެން ނުވާނެ. މީ ވަރަށް އަމިއްލަ ނަފްސަށް ބައެއް ކުދިން އުޅޭނެ ގެއްލުން ދޭ ކުދިން ވެސް. އެކަމަކު މިކަހަލަ ކަމެއް ކުރުމަކީ އެއީ ވަރަށް ގޯސް ކަމެއް. ދެން މިއޮތީ މީހުންގެ ވާހަކަ ނުދެއްކުން. ތިންވަނަ ކަމަކަށް މިއޮތީ އަނެކާޔަށް ގެއްލުމެއް ލިބިދާ ފަދަ ކަމެއް ނުކުރުން. ދެން ނަފްސުގެ އެދުންތަކުން ދުރުވުން. އެހެންވީމަ މީ އަހަރުމެން އަމިއްލަ ނަފްސަށް ރައްކާތެރިވުމުގެ ގޮތުން އަހަރުމެން ކޮށްގެން ނުވާނެ ހަތަރު ކަމެއް މިއޮތީ. ކުދިންނޭ، ނަފްސާ މީހުންނާ ދެމެދު އޮންނަނީ ވަރަށް މާތް ގުޅުމެއް. މިގޮތުން މީހުން އެމީހުންގެ އަމިއްލަ ނަފްސާ ދެމެދު އޮންނަ ދެ ގުޅުމެއް ފާހަގަ ކުރެވޭ. އޭގެ ތެރެއިން ފުރަތަމަ ގުޅުމަކީ، އެމީހެއްގެ މައްޗަށް އޭނާގެ ނަފްސު ގަދަވެގެންފާވާ މީހާ. އެފަދަ މީހަކު ވާނީ އޭނާގެ ނަފްސުގެ އަވާގާ ޖެހި އެ ނަފްސަށް ކިޔަމަންގަންނަ މީހަކު ކަމުގަ. އަދި ނަފްސުގެ އެދުންތަކުގެ ސަބަބުން އޭނާ ނެތި ހަލާކުވެގެންދޭ. ކުދިންނޭ، ނަފްސުތަކާ މީހުންނާ ދެމެދު އޮންނަ ދެވަނަ ގުޅުމަކީ ކޮބާތޯ؟ އެފަދަ ގުޅުމަކީ އެބައެއްގެ ނަފްސުތަކުގެ މައްޗަށް ގަދަވެގެންފާވާ މީހުން. އެބައިމީހުންގެ ނަފްސުތައް ވަނީ ކިޔަމަންތެރި ކުރުވާފަ. އެމީހުންގެ އަމުރުތަކަށް އެ ނަފްސު ކިޔަމަންގަނެ. އެ ނަފްސުގެ މައްޗަށް ގަދަވެގެންފާވާ މީހަކީ ކާމިޔާބު ލިބިގެންވާ މީހެއް. އަދި އެމީހެއްގެ މައްޗަށް އޭނާގެ ނަފްސު ގަދަވެގެންފާވާ މީހަކީ ގެއްލެނިވި ހަލާކުވެފާވާ މީހެއް. ކުދިން، މިހާރު އެނގިއްޖެދޯ ނަފްސާ އަހަރުމެންނާ ދެމެދު އޮންނަ ގުޅުމަކީ ކޮބާކަން؟ ކުދިންނޭ، ހިނގާ މިއަދުގެ ދެވަނަ މަސައްކަތަށް ބަލާލަން. މިއަދުގެ ދެވަނަ މަސައްކަތަށް ދިޔުމުގެ ކުރިން ތިކުދިންނަށް މިސް މި ދައްކާލަނީ އުފެއްދުންތެރި ލިޔުމެއް. އުފެއްދުންތެރި ލިޔުމެއްގަ ވެއްޖެޔާ އެ ލިޔާ އެއްޗަކާ ބެހޭ ގޮތުން އެ އެއްޗެއްގެ އިހުސާސް ނުވަތަ އެ އެއްޗެއްގެ ސިފަ ނުވަތަ އެ އެއްޗެއްގެ ބޭނުންތެރިކަން އެ ލިޔުމުގަ ބަޔާންކޮށްދޭން ވާނެ. މިހާރު ތިކުދިންނަށް މި ގެނެސްދެނީ އަމިއްލަ ނަފްސާ ގުޅޭ ގޮތުން މިސް ލިޔެފާވާ އުފެއްދުންތެރި ލިޔުމެއް. ހިނގާ ކިޔާލަން. އޭ އިންސާނާއޭ، އަހަރެންނަކީ ތިބާގެ އަމިއްލަ އެއްޗެކޭ، ނަމަވެސް އަހަރެންނާ މެދު އެންމެ އެދެވޭ ގޮތުގަ ފަރުވާތެރި ނުވެވޭ. އުފާވެރިކަމެއް ލިބޭ ހިނދު އަހަރެންނާއެކު ވަގުތު ހޭދަކޮށް ހަދައޭ. އަދި ހިތާމައެއް ލިބިގެންދާ ހިނދު އަހަރެންނަށް ތިބާގެ ފުށުން އަނިޔާ ލިބެމުންދޭ. އޭ އިންސާނާއޭ، ކަންކަމާމެދު އުފާކޮށް ހިތާމަކޮށް ހަދާއިރު އަހަރެން ތިބާޔާ އެކުގަ ވާކަން އަބަދުވެސް ހަނދާން ކުރާށޭ. އޭ އިންސާނާއޭ، އަހަރެންނަކީ ތިބާގެ އަމިއްލަ ނަފްސޭ. މި ނަފްސާމެދު ތިބާ ފަރުވާތެރި ނުވާނަމަ، ދެން ފަރުވާތެރިވާނީ ކޮން އެއްޗަކަށް ހެއްޔޭ؟ އަހަރެންނާމެދު ފަރުވާތެރި ވެވިއްޖެނަމަ، ތިބާގެ ދެދުނިޔެވެސް އަލިވެ އުޖާލާވާނެކަން ޔަގީނޭ. ކުދިން، މިހާރު އެނގިއްޖެދޯ އުފެއްދުންތެރި ލިޔުމެއްގަ ހުންނާނެ ސިފަތަކަކީ ކޮބާކަން؟ ދެން ހިނގާދޯ ތިކުދިން އުފެއްދުންތެރި ލިޔުމެއް ލިޔަންޖެހޭނީ ކޮން އެއްޗަކަށްތޯ ބަލާލަން. މީ މިއަދުގެ ދެވަނަ މަސައްކަތް. މި މަސައްކަތުގަ ތިކުދިން ކުރަންޖެހޭ ކަމަކީ، ލިބުނު މައުލޫމާތުގެ އަލީގަ ކޮންމެ ދަރިވަރަކުވެސް އަށް ފޮޅުވަތާ 10 ފޮޅުވަތާ ދެމެދުގަ އުފެއްދުންތެރި ލިޔުމެއް ލިޔަންވީ. ތިކުދިން އުފެއްދުންތެރި ލިޔުން ލިޔާނީ ދިވެހި ލިޔާފޮތުގަ. ތިކުދިން އުފެއްދުންތެރި ލިޔުން ލިޔަންޖެހޭ މައުޟޫ މީނީ ތިރީގަ. މައުޟޫއަކީ އަހަރެން. އެހެންވީމަ އަހަރެންނާ ގުޅޭގޮތުން ތިކުދިން އުފެއްދުންތެރި ލިޔުމެއް ލިޔާނެ. ތިކުދިންގެ މި ދެ މަސައްކަތްވެސް ފޮނުވާނީ މާދަމާގެ މެންދުރު 12ގެ ކުރިން. އެހެންވީމަ ތިކުދިން މަސައްކަތު ފަރުވާތެރިކަމާއެކު ހަދާ ފޮނުވާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ކުދިންނޭ، މިހާރު މިއޮތީ ފިލާވަޅު ނިންމާ ގަޑި ޖެހިފަ. ނިންމާލުމުގެ ކުރިން މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ވާނެ ކަންތައްތަކަށް ބަލާލަމާ ހިނގާ. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބު ވާނީ ވާހަކާގަ އުޅޭ ޒައިނަބުގެ ކިބައިން ފާހަގަކުރެވޭ ނަފްސާ ގުޅޭ ސިފަތައް ފާހަގަކޮށް ލިޔުމުން. އަދި ދީފާވާ މައުޟޫއަށް އަމިއްލައަށް އުފެއްދުންތެރި ލިޔުމެއް އުފައްދާ ލިޔުމުން. ހުރިހާ ކުދިންވެސް ފިލާވަޅު ބެލީތީ އަދި ފިލާވަޅު އަޑުއެހީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. DPS ޓެލެކްލާސް.